ঘূর্ণিঝড় রেমালের জেরে হাওড়া নদীর জল বেড়ে যাওয়ায় নদীর তীরবর্তী বাসিন্দাদের ফের একবার ত্রাণ শিবিরে আশ্রয় নিতে হয়েছে। যথারীতি এই খবর এসে পৌঁছতেই মঙ্গলবার রাতে বর্দোয়ালি এলাকা পরিদর্শন করতে যান মুখ্যমন্ত্রী। পরবর্তী সময়ে স্থানীয় বিবেকানন্দ স্কুলের ত্রাণ শিবিরে আশ্রয় নেওয়া বন্যায় উদ্বাস্তুদের অবস্থা সরেজমিনে খতিয়ে দেখেন মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহা। তাদের থাকা খাওয়া সহ বিভিন্ন বিষয়ে বিস্তারিত খোঁজ খবর নেন তিনি। এদিন পরামর্শ পরিদর্শনকালে মুখ্যমন্ত্রীর সঙ্গে ছিলেন আগরতলা পুর নিগমের মেয়র দীপক মজুমদার, পশ্চিম জেলার জেলা শাসক ডক্টর বিশাল কুমার সহ প্রশাসনের উচ্চপদস্থ আধিকারিকরা। लास्ट ईयर से भी इस बार काफ़ी अच्छा है यहाँ पर सिचुएशन। हमेशा तो इस तरह पानी यहाँ पर तो पानी गिरता रहता है हमेशा, तो लास्ट ईयर भी ऐसे ही सिचुएशन हुआ था, लेकिन उस हिसाब से अभी बांध का काम भी बहुत अच्छा हुआ पहले से, इससे काफ़ी हद तक पहले से कम है यहाँ पर। तो अभी सबसे मिले हैं और इन लोगों का जो मैंने डेंजर एरिया में है उनको लाने का भी हम लोग व्यवस्था किए हैं, खाना पीना जो भी है उनको करना है। और सरकार की तरफ से भी हम लोग कोशिश कर रहे हैं ताकि किसी को समस्या ना हो।